마음의 메아리. 당신이 처음 나를 유치원에 등록시켰을 때 나는 발길질을 하고 소리쳤으며 눈물이 얼굴을 타고 흘렀습니다. 매일 저녁, 당신은 내 두려움의 마지막 흔적이 사라질 때까지 나를 품에 안아주셨고, 다음 날 아침 나는 다시 보내졌습니다. 당신이 나의 힘과 잠재력을 믿어주셨다는 것이 나를 오늘날의 생명력 넘치는 사람으로 만들어 주었다는 것을 전할 수 있다면 좋겠습니다. 내가 길을 잃었을 때도 결코 흔들리지 않으셨어요. 당신은 항상 그곳에 있어 먼지를 털어내고 나를 올바른 길로 돌려보냈습니다. 이제 그 인도하는 빛이 희미해졌고 내 마음에는 허전한 공간이 자리 잡고 있습니다. 3학년 때 한 반 친구가 내가 싫어하는 장난감 트럭을 선물로 주었고 나는 그녀에게 돌려주었어요. 그녀는 비윌더드했죠. 당신의 실망 섞인 목소리는 여전히 내 안에 남아 있습니다. 선물은 우아하게 받아들이세요. 라고 긴 드라이브 중에 당신은 나에게 경고하셨습니다. 그날 이후 나는 선물을 받는 법을 배웠습니다. 특히 당신에게서 받는 선물 말이죠. 매년 크리스마스마다 당신이 정성껏 포장한 상자를 내게 건네실 때의 그 기쁨이 내 마음을 따뜻하게 해주었습니다. 당신이 사랑으로 만들어준 스카프는 겨울날의 포옹과 같았습니다. 언젠가 당신에게 뜨개질하는 법을 가르쳐 달라고 부탁했더라면 좋았을 텐데 그 사랑을 내 가족에게도 전할 수 있었을 텐데요. 당신이 나를 응급실로 데리고 갔던 무서운 밤이 아직도 기억납니다. 내 작은 몸은 오한으로 떨고 있었죠. 의사가 전하는 소식은 폐렴. 병상에 누워있는 동안 당신은 그 가혹한 소파 위에서 나를 지켜보았고 결코 내 곁을 떠나지 않았습니다. 당신이 느꼈던 불편함과 압도당할 뻔한 피곤함을 이해하지 못했어요. 당신은 내가 두려움과 싸울 때 나의 다이 되어주셨고 바늘의 찔림에 대한 두려움에서 나를 위로해 주셨으며 나를 주도할 때는 눈물도 닦아주셨습니다. 당신이 내 곁에 있는 잔잔한 바위가 되어주셨기에 나는 당신에게 그만큼 충분한 고마움을 전하지 못한 것이 아쉬워요. 무균의 차가운 방에서 따뜻함을 구현해 주셨는데 말이죠. 10대 시절, 나는 떠들썩한 분노로 가득 차 있었습니다. 매번 당신의 침묵은 많은 것을 말해주었죠. 당신은 반격하지 않으셨고 내 날카로운 말은 당신의 차분함에 튕겨서 흐르는 비처럼 변했죠. 나는 당신의 비밀을 물어볼 수 있는 지혜가 있었다면 좋았을 것 같아요. 내가 최악의 순간일 때 어떻게 그렇게 인내하고 회복력이 있었던 거죠? 18살 때 나는 처음으로 중요한 사람을 우리 집에 데려왔습니다. 당신은 항상 개구리 제대한 농담을 해주셨고 그것은 당신의 승인 신호였죠. 개구리 소리가 들려? 라고 물으실 때 내 마음은 뛰어오릅니다. 나는 소녀를 데려온 것이고 당신의 조용한 기쁨이 방을 받아들이는 듯한 느낌이었습니다. 그 순간이 얼마나 나에게 소중한지, 사랑이 어떤 형태로든 사랑이라는 것을 함께 나눌 수 있다는 것이 얼마나 옳은지 당신에게 전했더라면 좋았을 텐데요. 결혼식 날, 내 드레스를 입은 내 모습이 당신이 정성스럽게 도와줬던 비전으로 우아하게 드리워졌습니다. 당신은 내가 그 드레스를 처음 입은 모습을 본 사람이었습니다. 그 순간 당신의 얼굴은 행복이 빛나는 미소로 가득 차올랐습니다. 당신은 항상 부드러운 미소를 선호하셨지만 나는 당신의 눈빛에서 기쁨이 반짝이는 것을 볼 수 있었습니다. 모든 소중한 기억에 속한 그런 미소 말입니다. 나는 시애틀에서 내 꿈의 직장을 얻게 되었을 때의 기쁨으로 가득 차서 당신에게 전화를 드렸던 상황을 여전히 기억합니다. 그 순간 익사이먼트로 가득 차 있었지만 또 한편으로는 세퍼레이션의 고통이 감도는 순간이기도 했습니다. 당신의 환호성이 귀에 들리는 듯했고 당신의 자랑스러운 따뜻한 미소가 떠오르는 것처럼 내 마음속에 느껴졌습니다. 나는 당신에게 얼마나 그리웠는지를 전했더라면 좋았을 텐데 둘이가 나누었던 저녁 식사의 따뜻함과 웃음이 가득한 대화가 그리웠어요. 하지만 인생은 바빠졌고 주간 통화 대신 먼스스가 조용히 흘러갔습니다. 나는 당신에게 내 스트럭 엘즈, 내 아이들의 앤틱스, 당신이 원하던 손주에 대한 이야기들을 전했어야 했다. 그들이 당신의 이야기를 얼마나 좋아했는지, 당신의 실로 만든 작품이 나에게 얼마나 감사한지 전했더라면 좋았을 것 같아요. 되돌아보면
나는 좀 더 빨리 돌아갔어야 했습니다. 나는 즉, 당신이 항상 소중히 여겼던 생명의 덧없음을 존중하며 말이죠. 당신은 모든 순간을 아름다운 테피스트리처럼 살아가셨고, 나는 나의 순간을 당연히 여기고 있었어요. 나는 드디어 당신이 내게 가르쳐 주었던 교훈을 이해했습니다. 아, 나는 다시 한번 당신의 목소리를 듣고 싶어요. 그 손으로 뜨개질한 스카프의 따뜻함을 느끼고 싶고, 당신의 기쁜 미소를 보고 싶고, 내가 용기를 내지 못한 모든 말을 나누고 싶습니다. 당신이 사라지기 전에 우리가 공유한 조용한 순간들 속에서 당신은 나에게 후회하지 말라고 속삭였습니다. 그 기회를 잡아 어렵게 상담에 다가갔더라면 좋았을 텐데, 내 안에 담아두었던 모든 감사와 사랑을 표현할 수 있었더라면 좋았을 텐데요. 하지만 이제는 정적이 공기 중에 무겁게 남아있고, 남은 것은 내 마음의 메아리뿐입니다. 당신에게 전하지 못한 모든 것을 전하고 싶어하는, 당신이 세상을 떠난 후 주가 굴러가는 동안 내 집 속의 침묵은 더욱 커져갔고, 우리가 나누었던 대화의 메아리들이 귓가에 울리는 듯 했습니다. 당신의 존재의 따뜻함은 비터시트한 기억으로 희미해졌고, 익숙한 노래처럼 사라지지 않는 모습으로 내 생각을 떠나지 않았습니다. 나는 여전히 당신의 웃음소리를 들을 수 있었고, 부리거실을 통해 춤추듯 흩날리며 광휘적으로 비추어주던 그 소리, 그리고 모든 웃음은 내 마음속에서 갈망의 파도를 일으켰습니다. 어느 비 오는 저녁, 잊혀진 유년 기억의 상자를 찾기 위해 다락방을 뒤지던 중 손끝이 낡은 노트북에 닿았습니다. 그 표지는 닳고 발해 있었고, 그것은 사랑으로 다루어진 세월의 증거였습니다. 속은 보물처럼 당신이 손글씨로 남긴 메모들을 펼쳐보았습니다. 생각, 일화, 그리고 당신이 소중히 여겼던 순간의 스케치들이었습니다. 페이지들 사이에서 삶을 포용하는 방법이라는 제목의 목록을 발견했습니다. 당신의 제멋대로 굴러다니는 글씨체가 페이지를 가로막고 있었습니다. 당신은 모든 순간을 즐거워하고 사소한 것들을 소중히 여기고 모든 형태의 사랑을 기르는 것을 상기시켜 주셨죠. 각 메모 옆에는 당신의 무한한 상상력의 상징인 꽃, 새, 그리고 기발한 생물의 작은 낙서들이 그려져 있었습니다. 눈물이 내 눈가에 맺히며 그 목록을 읽을 때마다 당신이 보여준 카인드니스, 가족, 그리고 관계의 중요성을 나는 너무나도 많은 걸 배웠지만 이제서야 당신의 지혜의 깊이를 이해했습니다. 갑작스러운 충동에 사로잡혀 나는 펜을 잡고 각 메모 아래에 내 생각을 써 내려가기 시작했어요. 아이들에 대한 생각, 내 여자친구와의 변화하는 관계, 그리고 당신의 사랑이 나의 영혼을 어떻게 형성했는지에 대한 고민들이었습니다. 마치 시간이 흐르고 공간을 초월하여 당신과 대화하는 듯한 느낌이었습니다. 그날 저녁의 날씨는 나의 감정을 반영했습니다. 폭풍과 고요의 혼합이었죠. 나는 그 노트북에 내 마음을 쏟아붓고 페이지들은 내가 하고 싶었던 모든 것의 캔버스가 되어갔습니다. 추억과 당신과 나누고 싶은 것들이라는 새로운 섹션을 추가하여 일상생활의 기쁨과 고통을 상세히 나열했습니다. 당신의 손이 수많은 스카프를 짜내고 그 스카프가 언제나 나를 꽉 움켜쥐는 듯 했던 기억, 그리고 이제 다른 사람들을 위해 그런 따뜻함을 만들어주고 싶다는 바람을 떠올렸습니다. 주가 지나고 한 달이 흘러나는 점점 더 페이지를 채워갔습니다. 다시 뜨개질을 시작했으며 모든 스티치는 당신에게 바치는 찬사였습니다. 하나하나 완성되는 스카프는 우리가 나눴던 기쁨을 일깨워주는 따뜻함을 주었습니다. 나는 스카프, 담요, 모자들을 만들었고 그것은 나뿐만 아니라 친구들, 도움이 필요한 아이들, 그리고 당신이 나를 사랑으로 감싸주셨던 것처럼 따뜻함이 필요한 모든 사람들에게 나눠주기 위해서였습니다. 나는 매번 나만의 작은 탄원식을 열어 여러분에게 당신에 대한 감사의 마음을 전했습니다. 당신이 해주셨던 안내와 용기, 우리에게 가장 큰 선물이었던 무조건적인 사랑에 대한 은혜를 느끼며 말이죠. 곧 나눔을 통한 행위가 당신이 남긴 공허함을 채워주기 시작했습니다. 내 마음은 다시 엮이기 시작했고 사랑의 제스처마다 새로운 실들이 내 삶의 직물에 얽혀갔습니다. 그러던 중 어느 청명한 가을날 나는 지역 사회 행사에 나갔습니다. 수공예 품을 공유하고 어려운 가정을 지원하기 위한 모임이었죠. 내 작품들이 가득 담긴 커다란 바구니를 들고
나는 작고도 활기찬 군중을 헤치며 갔습니다. 가을의 다채로운 색들이 배경을 수놓았지만 당신의 부재로 인해 느껴지는 그 분위기는 비터시트했습니다. 부스를 세팅하던 중 나는 사람들 사이에서 익숙한 얼굴을 발견했습니다. 대학교 시절의 친구 루나, 예술가의 꿈을 가진 그녀였죠. 우리는 그리움이 가득한 따뜻한 포옹을 나눈 후 그녀는 내 프로젝트와 뜨개질의 영감에 대해 물었습니다. 내가 사랑을 담고 있는 작은 조각들을 만들고 있다고 이야기를 꺼내자 목에 뭉클한 기운이 느껴졌어요. 이건 전부 내 엄마에 대한 거예요? 그녀는 항상 열정적으로 뜨개질을 했거든요. 그녀의 눈빛은 부드러워지며 이해의 빛을 띠었습니다. 그녀는 멋진 분이셨겠죠? 내 엄마는 그림을 잘 그리셨고 그녀를 잃은 지 2년이 되었어요. 내가 창작할 때면 그녀가 내 곁에 있는 듯한 느낌이 드는 소중한 시간이랍니다. 그 순간 우리는 연결을 느꼈고 서로의 상실과 엄마에 대한 사랑으로 유대감을 형성했습니다. 우리는 저녁 내내 대화하며 서로의 이야기와 웃음을 나누며 치유해 나갔습니다. 내가 노트를 보여주자 그녀의 눈빛은 이해와 존경으로 빛났습니다. 너의 글이 정말 아름다워. 그녀는 한 방울의 눈물을 흘리며 말했습니다. 나는 너의 엄마가 너가 하는 모든 일이 정말 자랑스럽다고 느낄 것 같아. 그 확인은 내 안에 무언가를 불러일으켰습니다. 처음으로 나는 아마 내가 당신의 기억을 기리는 것뿐만 아니라 새로운 유산을 창조하고 있다는 것을 느꼈습니다. 당신은 나에게 사랑하는 법을 가르쳐 주었고 다른 이들을 돌봄으로써 당신의 사랑을 모든 스카프, 매 이야기, 그리고 모든 미소 안에 나눌 수 있었습니다. 루나는 우리가 함께한 모든 것을 기념하는 커뮤니티 아트 프로젝트를 제안하며 우리 엄마의 혼을 담은 뭔가 마법 같은 것을 만들기 위해 함께 일하자고 제안했습니다. 그날 이후 우리는 함께 작업을 시작했습니다. 사람들이 모여 창의성과 연민의 공간을 만들어 나가며 그곳에서 서로의 이야기를 나누고 기념할 수 있는 기회를 마련했습니다. 각 워크숍은 다른 이들의 삶뿐만 아니라 내 마음도 변화시키며 모든 사람을 사랑의 다양한 형태로 축하하는 공동체를 이루어냈습니다. 그 순간순간마다 당신이 여전히 내 곁에 있어 생명을 소중히 여기며 따뜻함을 나누고 있다고 느꼈습니다. 나는 이 여정을 당신과 나누고 싶었고 당신의 존재가 내 주위에 사랑스럽게 감싸져 있기를 원했습니다. 내 마음속에서 당신의 웃음소리가 들렸고 나의 비전을 인도하며 모든 소중한 순간을 포용하고 후회 없이 살며 무엇보다도 계속해서 사랑을 나누라는 성화의 소리가 들리는 것 같았습니다. 그리하여 나는 기억, 웃음, 눈물들을 엮어 새 시작의 테피스트리를 만들어졌습니다. 당신을 기념하는 축제였습니다. 나는 당신의 유산을 계속해서 나누겠습니다. 다른 이들의 삶에 따뜻함을 불어넣기 위해서 한 올씩 실을 엮어 나가겠습니다. 가을이 겨울로 바뀌면서 우리의 지역 사회아트 프로젝트는 꽃을 피웠습니다. 워크숍들은 색깔과 웃음, 사랑하는 사람들의 이야기를 나누는 모임이 되어갔습니다. 각 모임은 새로운 얼굴들을 끌어모았고 각 사람들은 각자의 짐을 안고 있었지만 숨을 쉬고 평화를 찾는 장소를 찾고 있었습니다. 함께 우리는 단순한 예술뿐만 아니라 치유의 뿌리를 내릴 수 있는 안전한 공간을 만들었습니다. 차가운 밤, 요정 불빛이 우리의 모임을 비추던 그곳이 추억과 재연결을 위한 집이 되었습니다. 나는 당신에 대한 이야기를 나눴습니다. 내 어머니, 그 따뜻한 손길과 착한 마음을 가진 분, 사랑과 창의성의 힘을 가르쳐 주신 분이었던 기억들은요. 우리는 함께 뜨개질하고 코바늘로 뜨고 잃어버린 사람들에 대한 이야기를 나누며 기억 속에서 소통했습니다. 스카프, 담요, 다채로운 벽 장식들은 감정과 기억이 담긴 조용한 이야기들을 전했습니다. 내가 존재한 대형 커뮤니티 벽화를 그리는 동안 각자의 삶의 결이 정록의 흐름처럼 얽히고 얽혀갔습니다. 나는 찬란한 색깔로 흐르는 생기 있는 모양을 그리고 생명과 연결을 나타내는 형태들로 연결되었습니다. 각 붓질은 당신에 대한 존경의 표시였고 대화의 연장선이자 당신은 사랑이 고통을 넘어서는 방식을 다시금 일깨워주는 한 차원의 리마인더였습니다. 어느 저녁, 겨울바람이 외부에서 시끄럽게 부는 동안 우리는 특별한 이벤트를 위해 모였습니다. 우리의 공동작품을 선보이는 전시회입니다.
루나와 나는 우리의 작품들을 조심스럽게 정리했으며 내 벽화는 사랑은 끝이 없다라는 문구로 장식되었고 따뜻한 담요와 모자들은 지역 보호소에 기부하기 위해 마련되었습니다. 그 밤은 공유된 목적과 집단 치유를 통해 가득 차 에너지가 공기 속에서 스치며 그어져 있었습니다. 무대 뒤편에 서서 나는 그 어떤 뜻밖의 기분과 함께 서 있었습니다. 무언가에 푹 빠져 있는 그 순간이 당신과 함께하는 것 같았습니다. 나는 당신을 함께 느낄 수 있었죠. 이 사건이 내 안에 어떤 걸 볼 수 있게 해주었기에 나는 발표를 할 필요가 있으면 나의 말을 꺼내야겠다고 결심했습니다. 깊은 숨을 들이마신 후 내 심장이 두근거리기 시작하는 가운데 나는 즉흥적으로 무대 위에 서게 되었습니다. 여러분, 이 자리에 와주셔서 감사합니다. 여기에 모든 작품은 사랑이 존재하는 곳에서 잃어버린 분들을 나타내 보여주는 것입니다. 제 엄마는 사랑은 영원히 남아있고 그것은 이야기와 예술을 통해 나아간다고 가르쳐 주셨습니다. 사랑은 사라지는 것이 아니라 변화하고 성장하는 것입니다. 나는 멈추어 군중을 바라보며 각자의 숨결에서 벌러러빌러티와 희망의 파장을 느꼈습니다. 우리의 슬픔 속에서 외롭다고 느낄지 모르지만 우리는 혼자가 아닙니다. 각 사람의 경험과 메모리의 실로 엮인 한 덩어리가 되었습니다. 우리 사랑하는 사람들을 기르기 위해 세상에 사랑을 나누어 주는 것도 같은 점이랍니다. 박수갈채가 터지며 주변의 수많은 에임프레션즈를 느끼고 그것에 대한 따뜻한 사랑이 내 삶을 감쌌습니다. 그날 저녁, 부드러운 빛 아래 서 있었을 때 나는 압도적인 감사의 마음을 느꼈습니다. 그러나 그보다 더 중요하던 것은 내가 여러분과 함께했다는 사실이었습니다. 우리가 나눈 핸드들, 모든 웃음, 모든 열린 마음에서 당신이 나와 어떻게 연결되어 있는지를 마침내 깨달을 수 있게 되었죠. 그 겨울에 내가 당신에게서 시작한 따뜻함은 전통이 되었습니다. 우리는 연말 기부 등을 조직하며 뜨거운 코코아 한 잔을 나누며 이야기하고 더 많은 사람들을 위해 연결과 치유의 기회를 만들었습니다. 계절이 바뀌면서 우리의 공동체는 성장해 나갔고 각 시기에 따라 다른 문화에 대한 이야기와 다양성을 나누며 다양체를 수용하는 공간으로 자리매김했습니다. 당신의 기일에 즈음해 나는 기념을 위해 기증받은 손뜨개 스카프와 담요들을 수집하기 위해 공동체를 초청했습니다. 우리가 함께 모여 각자의 핸드메이드 작품이 출품된 순간 당신과의 기억을 엮어냈습니다. 다시 새로 유산을 잊고 싶지 않았습니다. 저는 손님과 함께 이야기를 나누며 웃음을 나누고 새롭게 창조한 것들을 세상에 나누었습니다. 그렇게 공동체는 성장했습니다. 다양한 채색의 사랑을 전하며 연결을 통해 대화의 가치를 더욱 높여갔습니다. 시간이 지나도 매년의 행사는 다양해졌고 각 측면에서 애도와 세상의 변화를 기념할 수 있는 기회로 자리 잡아 하나의 메시지를 전하였습니다. 사랑은 선입니다. 제가 상반신을 뚫고 가지 않은 길은 늘어나고 매해 제가 당신에게 가르쳤던 그대로의 기정을 나누었습니다. 이제 나는 다시 한번 세상 밖에 나갈 때이고 사랑이 자라는 한가운데 그 모든 것들은 다 연결되어 있음을 에브리싱 데트 고즈 인 더 월드 이즈 가족들 되지 않습니다. 좀 더 따뜻한 바람 속에서 힘을 재충전하며 믿음을 고백하며 전합니다. 결국 저는 그 길을 따라 무언가를 이루고 있었습니다. 당신과 더불어 기념하고 있는 이러한 여정은 존재감이 커지고 있음을 느끼게 하였습니다.